আইরাম দেবো আবার আরেকটা লইয়া। কেউ নাই আজকে আমার লগে, একলা একলা। আজ আবৃত্তি করছি। আপনার প্রমোট করে দিলাম মাগনা, ডিসকাউন্ট নাই নিতে। ইটা কিতার পিঠা, আন্টি? বিন্নি চাউল দিয়ে কলসি পিঠা। কলা পাতা, কাঁঠাল পাতা। আচ্ছা, আচ্ছা, আচ্ছা। আসসালামু আলাইকুম এভরিওয়ান, দেখতা পাররা আমি এখন আছি সিলেট পুলিশ লাইন স্কুলো। এখানো পিঠা উৎসব চলের। তো দেখউক্কা আপনারা, আর লগে দেখউক্কা। কার্যকারিণীর মেম্বার্স আর প্রতিনিধি। তো আগামীকালকে নতুন বছরর শুরু, যার কারণে আজকে ইনো পিঠা উৎসব অর সিলেট পুলিশ লাইন স্কুলো। তো আমার পক্ষ থাকি আপনারা সবরে জানাই নতুন বছরর শুভেচ্ছা, দোয়া ভালোবাসা রইল আপনারা সবর লাগিয়া, আমার লাগি দোয়া করবা। আর ইনশাআল্লাহ নতুন বছরর শুরুতে আমি আপনারা নতুন নতুন ভিডিওস দিয়া যাইমু, আপনারা সব আমার লগে থাকবা, সাপোর্ট করবা। তো ইনো দেখতা পাররা খুব সুন্দর করিয়া ইনো পিঠা উৎসব অর। তো অবশ্যই আপনারা সব আইবা, আইয়া পিঠা খাওয়া দাওয়া করবা। আগামীকালকে পর্যন্ত থাকবো, 2 দিন থাকবো, রাত 10টা পর্যন্ত চলবো মেলাটা। তো খুব সুন্দর সুন্দর এখানে দেখতা পাররা আপনারা পিঠা, তারা বানাইয়া আনছইন। তো আমিও খাইমু পিঠা, আপনারা দেখাইমু সুন্দর করি ঘুরি ঘুরিয়া। তো দেখতে থাকউক্কা, লগে থাকউক্কা। আপনার ভিডিও শুট থাকবো ভাই কয়দিন? আগামীকালকে পর্যন্ত। তো গাইস, দেখতা পাররা এখানো খুব সুন্দর সুন্দর পিঠা তারা বানাইয়া আনছইন। আমার তো দেখিয়া আসলে খুব খাওয়ার ইচ্ছা অর। অবভিয়াসলি আমি খাইমু পিঠা, বাট এখন না, আমি একটু পরে আপনারা আগে দেখাইলাই তুরা তুরা করিয়া কিছু। দেখানির পরে আমি দুই একটা দোকান থাকিয়া আমি টেস্ট করমু পিঠাগুলা কিলান। তো অবশ্যই আপনারা আইবা, আইয়া খাওয়া দাওয়া করবা পিঠাগুলা। আর একটু দরকার পড়লে একটু বেশি দাম দিয়াও খাইবা, খাইয়া তারা একটু হেল্প করিয়া দিয়া যাইবা। আর শুধু ইখানো শুধু পিঠা নায়, আরো অনেকে অনেক ধরনর জিনিস লইয়া বইছইন, অনেকে কাপড় চোপড় লইয়া বইছইন, অনেকে চুড়ি টুড়ি, কানর earrings, Rings, chain এগুলা লইয়াও বইছইন। তো আপনারা আসলে আইলে দেখতা পারবা, আগামীকালকে পর্যন্ত থাকবো। সকাল 9টার থাকি মনে হয় শুরু অইবো, রাত 2টা, সরি, রাত 10টা পর্যন্ত থাকবো। তো অবশ্যই আপনারা আইতা পারবা, যেহেতু পিঠা উৎসব, সেহেতু অবশ্যই আপনারা আইবা। আর নতুন বছরর তো নতুন শুরু, সুন্দর করি আপনারা নতুন বছর উদযাপন করবা। আর অত দেখউক্কা। ইটা কিতার পিঠা, আন্টি? বিন্নি চাউল দিয়ে কলসি পিঠা। কলা পাতা, কাঁঠাল পাতা। আচ্ছা, আচ্ছা, আচ্ছা। সো গাইস, আগামীকালকে নতুন বছর। তো নতুন বছর উপলক্ষে ইনো পিঠা উৎসব অর, আগামীকাল পর্যন্ত থাকবো। তো আপনারা অবশ্যই আইবা। আর দেখতা পাররা, ইনো প্রোগ্রাম অর। আমরা জানি যে স্যার হয়তো যতদিন সিলেট থাকবেন কি সিলেটের বাইরে থাকলেও উইমেন চেম্বারের প্রতি ওনার শুভাশিস থাকবে। স্যার, এই যে উৎসব, আমরা স্বাধীনতার সুবর্ণ জয়ন্তী পালন করব বিধায় কিন্তু আজকে আমরা এই অনুষ্ঠান তো এইদিকে আপনারা দেখতা পাররা, ইনো অনেক মজার মজার সুস্বাদু পিঠা লইয়া বইছইন, প্লাস পিঠার পাশাপাশি ইনো অনেকে জুয়েলারিস লইয়াও বইছইন, অনেকে আবার কাপড়ও লইয়া বইছইন, যেগুলা আইলে আপনারা কিনতে পারবা। এগুলা আসলে অবশ্যই স্পেশাল অইতে পারে। আপনার এখানে কি কি পিঠা আছে? পিঠা আছে, সবই আছে। নকশি পিঠা, গুলের পিঠা, আমি যদি সিলেট উইমেন চেম্বারের সাথে যতদিন আছি এবং আমার গাজরের জর্দা আছে। আমি আশা করব ওনারাও মঙ্গল প্রদীপ প্রজ্বলনের মাধ্যমে পিঠা উৎসবটি পালন করবেন। জলপাই, কালো জাম, এই সহযোগিতা ইটা গাজরর নানি? স্যারের কাছ থেকে শুনবো। ও তো কিতা জর্দা নাই না কিতা? আর ইটা? এটা কাপকেক। ধন্যবাদ স্বর্ণলতা ম্যাডামকে। আচ্ছা, খাইমু নে। কথা তো কাছে না আমার একটা। ঐতিহ্যবাহী সিলেট জেলার সিলেট শহরে ঐতিহ্যবাহী পুলিশ লাইন্স। আপনারা প্রমোট করে দিলে না মাগনা, ডিসকাউন্ট নাই নিতে। এই পাদদেশে উপস্থিত আছে ডিরেক্টর সহ উইমেন চেম্বারের অনেক কর্মকর্তা আছে। মজা আছে। অবশ্যই আপনারা আইবা, তারা এনে কিনবা, এগুলো খাইবা। আগামীকাল থাকবো, তারা অবশ্য সেই বেলা 9টা পর্যন্ত, রাত 10টা পর্যন্ত থাকবো। অবশ্যই আপনারা সব আইবা। অনুষ্ঠান নারী ভালো লেগেছে, সেই নৃত্যের কলাকুশলী এবং শিল্পীবৃন্দ। একটু পরে পরে কালচার অনুষ্ঠান হবে, সেখানে এসেছেন। তাই কিতা মিষ্টি পান নে? খাইমু নে, পিঠা খাই, পিঠা খাই। আসসালামু আলাইকুম। এটা কেক নি? এটা জার্কি পুডিং আর কেজি। এটা বিবিখানা পিঠা। দাও, দাও রে। এটা 30 টাকা। আর পুডিং? পুডিং 20 টাকা। ইংরেজি সনের 30 টাকা। আচ্ছা, আচ্ছা। তো অনেকে অনেক সুন্দর সুন্দর, অনেক মজার মজার পিঠা লইয়া বইছইন। আমি দুইটা পিঠা টেস্ট করছি, আমার কাছে খুব সুন্দর লাগছে। আর অ্যাকচুয়ালি লগে আমার কেউ না, যারা করে না, আসলে ধরে রাখতা, আমি পিঠা খাইয়া খাইয়া বুঝতাম, তারও কোনো সুযোগ নাই। এক হাতে পিঠা খাইরাম, আর এক হাতে ব্লগ কররাম। তো আসলে আগামীকালকে আমরা নতুন বছরে নতুনভাবে শুরু করতাম, ইনশাল্লাহ। আপনারা সবে দোয়া করবা, আমার লাগিও দোয়া করবা, আপনারা সবার লাগি দোয়া রইল। আর দেখতা পাররা অনেক সুন্দর সুন্দর পিঠা এখানো, তো অবশ্যই আপনারা আইবা, প্রোগ্রামো আইবা, আর এখানে কনসার্ট অইব। So guys, chicken কাবাব খাইরাম এটা। দেখতা পাররা। হলো তাদের জীবন নতুন করে গড়া। নারীরা ছিল সব ধরনের ভোগবিলাসের পাত্র, সকল কাজে এগিয়ে ছিল পুরুষ শুধুমাত্র। সে যুগ আর না। অনেক পিঠা খাইরাম দেবো আবার আরেকটা লইয়া। আমি কেউ নাই আজকে আমার লগে, একলা একলা। আজ আবৃত্তি করছি শীতের পিঠা, কাজী রফিকুল ইসলাম। শীতর পিঠা। 200 টাকা খালি পিঠা খাইয়া আইলাম, মনে হয় পিঠা মেলাত আইয়া। তো গাইস, দেখতা পাররা, ইনো বড় সুন্দর প্রোগ্রাম অর। তো আর রাইত 10টা পর্যন্ত প্রোগ্রাম অইব, তো অবশ্যই আপনারা সব আইবা। আর আমি এখন ভিডিও এন্ডিং করলে ভাই, ভিডিও এডিটিং করমু, দেন আপলোড মারমু। তো অবশ্যই আপনারা সব আইবা। পবিত্র মাগরিবের আজানের জন্য আমরা কিছুটা বিরতি নিয়ে নিচ্ছি। মাগরিবের আজান এবং নামাজের পরপরই আমরা আবারও আমাদের সাংস্কৃতিক পর্বে চলে যাব। আর গাইস, অবশ্যই ভিডিওতে লাইক দিবা, কমেন্টস করে আপনার গুরুত্বপূর্ণ মতামত জানাইবা, আর অবশ্যই আমার চ্যানেল সাবস্ক্রাইব করবা। তো গাইস, ভালো থাকবা, সবরে জানাই নতুন বছরের শুভেচ্ছা।